อง มาอยู่ในช่องบ่าวต้อมออนิวแชนแนลจ้า มื้อนี้พามาเก็บผักจ้า ไปเฮ็ดกับข้าวเนาะบ่าวต้อมเนาะ ครับ ตำลึง บ่าวต้อม สวัสดีครับ หลังจากหาปลาเนาะ จ้า งามเนาะบ่าวต้อมเนาะ พุ้นน่ะ สะออนเนาะ ผักตำ มีแต่งามๆ พี่น้อง พุ้นน่ะ งามมันน่ะพี่น้องเอ้ย พุ้น งาม งามขนาดเนาะบ่าวต้อม พุ้นน่ะ งามขนาดเลย พี่น้องนะ ไว้ไปทำต้มจืด ทำต้มจืดก็อร่อยเนาะ ทำได้หลายอย่างพี่น้อง ว่าสิแกงใส่ปลาเนาะบ่าวต้อมเนาะ แกงใส่ปลาพร้อมเนาะ ใส่ปลาที่เราไปหามา เอาปลาเสร็จ แล้วก็มาเก็บผักต่อพี่น้องเนาะ ครับ บ่าวต้อมไม่ได้ตดด้วยนี่ได้รองเท้าด้วยพี่น้อง บ่าวต้อมต้องใส่แมสออกเมืองนอกพี่น้อง ย่าน ย่านหยัง ย่านโควิด อีพ่อปามก็ย่านโควิดบ่ บ่าวต้อม บ่ได้ไปในเมืองนะบ่าวต้อมเอ้ย เขาขี่รถออกมาข้างนอกเด้ ต้นเหงือใช่ ถูกมือบ่าวต้อมแล้ว ต้องหันไก่บ่ งามขนาดพี่น้องเอ้ย สะออนผักเนาะบ่าวต้อม บ่าวต้อมว่าจะไปเอายอด เอาแต่ยอด พี่น้อง สะออน สะออนเบิ่งนี่ เบิ่งซอยสาวลุงยอด หน้า เห็นตาบ่าวต้อม งามขนาดนี้พี่น้อง บ่าวต้อมดึงอย่างเดียวเลย เอาไปเก็บเลือกเอาดีกว่า งามงาม เก็บสั้นเพิ่นบ่บ่าวต้อม เจ้า สั้นเนาะ พอดีเก็บเลยพี่น้องนี่ ต้มจืดใส่หมูสับ นี่บ่าวต้อม ทางนี้ก็งามอยู่นี่ เป็นเมนูที่สุดยอดมาก นี่พี่น้อง เนาะสาวลุง แซ่บอยู่ได้ล่ะ นี่นา นี่นายอดนี่นะบ่าวต้อม ไปทางใดอีก พุ้น ข้างหลังจ้ะพุ้น งามมากพุ้น เห็นแล้วนะ เนี่ยบ่าวต้อม กองเดียวเองเนี่ยสาวลุง พี่น้อง กองเดียวเองนะเนี่ย พุ้น พี่น้องหมดแล้วเนี่ย สะออนขนาดเลย เอาแค่พออยู่พอกินเนาะสาวลุงเนาะ เราไม่ต้องเก็บเยอะ เดี๋ยวเขามาเก็บใหม่เลยเนาะสาวลุง จ้า เบิ่ง งามงามพี่น้องทุกคน สาวลุงจนสะออน พุ้น พุ้นน่ะ น้องบ่าวต้อม นี่ได้แล้ว สวยๆ งามๆ เอ้ยบ่าวต้อม วันนี้ก็ขอลาไปก่อนครับพี่น้อง เข้ามาแล้วก็อย่าลืมกดไลค์ กดซับสไครบ์ กดไลค์ กดแชร์ในช่องบ่าวต้อมออนิวแชนแนลด้วยนะครับ วันนี้ก็สวัสดีครับ สวัสดีจ้ะพี่น้อง บาย กลับบ้านกัน